వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ముందుగా హెర్బల్ టీకి పుదీనా, దంచిన అల్లం ముక్కలు, తులసి ఆకులు, మిరియాలు, దాల్చిన చెక్క పొడి, ధనియా పొడి, జీరా పొడి. ముందుగా ఒక స్టవ్ మీద గిన్నె పెట్టుకొని 1 గ్లాస్ ఆఫ్ వాటర్ బాయిల్ చేసుకొని, బాయిల్ అయిన తర్వాత అన్ని ఆకులు వేసి బాగా మరగనివ్వాలి 4 to 5 మినిట్స్. మగ్గిన తర్వాత ప్లేట్ వేసుకొని కొద్దిసేపు అలా ఉంచేస్తే ఆ ఫ్లేవర్స్ అన్నీ అందులో పట్టుకుంటాయి. మనం తర్వాత స్ట్రైనర్ సహాయంతో ఫిల్టర్ చేసుకోవాలి. ఫిల్టర్ చేసుకున్న తర్వాత గోరువెచ్చగా మనము వాటిని తాగితే మనకు జలుబు, దగ్గు వీటన్నిటి నుండి ఉపశమనం లభిస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.